ఈ సీక్రెట్ బయటకు వస్తే మనం ఎప్పటికీ పవర్లోకి రాలేము. ఆస్ట్రేలియా ఒకప్పటి అస్త్రాలయ. మన పార్టీని నాశనం చేసే అస్త్రం ఇప్పుడు అక్కడ ఒకటి పుట్టింది. ఆ అస్త్రం ఒక బంగారు జింక లాంటిది. అది ఎక్కడికి పరిగెడుతుందో, ఎవరి చేతికి చిక్కుతుందో అదృష్టవంతుడు. 100 కోట్లు విలువైన ఆ బంగారపు జింక 1000 కోట్లు కాకముందే దాన్ని మనం వేటాడాలి. మీరు వెతుకుతున్న సీక్రెట్ మాకు దొరికింది. డబ్బు కసపటి కథలు చెప్తున్నావా? Merry Christmas.